여러분 안녕하세요. 책 읽어주는 봉구입니다. 오늘은 저번 읽었던 책을 완독하기 위해서 누구나 그렇게 서른이 된다라는 책에 이어서 읽어드릴 예정인데 저번 마지막 내용이 20살에 점을 보러 갔다가 호되게 점쟁이한테 혼이 나고 나왔을 때 그것이 그녀가 20살에게 전할 수 있는 가장 따뜻한 위로의 방법이었을지도 오늘에서야 문득 그런 생각이 들었다 라고 마무리를 지었죠. 그리고 1장의 9절 시작할게요. 무드셀라 증후군. 누구나 그랬다. 나빴던 감정은 시간이 흐를수록 희석되고 수많은 기억 중 결국엔 좋았던 추억만 남는다고. 미움도 사랑도 그 어떤 감정도 영원할 수 없으며 어느 쪽을 고르든 어차피 정답은 존재하지 않는다는 사실을 이해할 수 있다면 내가 어른이 되었다고 여겨도 될까? 그 순간에는 모두 동그라미를 친 100점짜리 답안지였다 해도 인간이란 망각의 동물은 한 조각의 미련이라도 기어코 남기고야 만다. 그래서일지도 모르겠다. 눅눅했던 마음이 점점 무뎌져가는 이유. 영원의 부재를 깨달았기 때문에 눈에 보이든 보이지 않는 것이든 모든 건 시간의 흐름에 따라 끝내 변하고야 마니까. 변하지 않는 건 없다는 건 그것만이 변하지 않는 진리. 한때는 사랑이 유일무이한 영원이라 믿었다. 확신은 없었다. 그때 내 앞에 놓여있는 두 갈래길 중 다른 길을 걸었더라면 지금 나는 어디에서 어떻게 존재하고 있을까? 혹여 다른 이들의 상처를 입히면서까지 모질게 내뱉은 나의 대답이 그만큼의 가치가 있었던 건지, 간만에 꾼 네 꿈이 안 그래도 산란한 내 머릿속을 더 어지럽게 만든 유난히도 습한 여름이었다. 너의 기억도 어쩌면 희석되었을까? 여과지 위에 원두 찌꺼기처럼 나쁜 기억은 걸러내고 행복했던 추억만 은은한 커피향처럼 네 마음에 남아있기를. 그러면 좋겠다. 너를 위해서, 그리고 지금도 여전히 이기적인 나를 위해서. 1장의 10절. 어쩌면 이 역시 최선이었음을. 서로가 서로에게 더 이상 간절하지 않은 존재가 되어버린 것 같다며 너는 나에게 생각할 시간을 갖자 했지. 나 또한 요즘 들어 네가 말한 것과 비슷한 권태로움을 느끼고 있었기에 망설임 없이 알겠다고 했어. 그게 우리의 마지막이 될 줄은 미처 몰랐는데. 아니 어쩌면 그렇게 될 수도 있을 거란 사실 어렴풋이 짐작하면서도 애써 외면했을까? 벌써 몇 달의 시간이 흘렀다. 우리 헤어져 혹은 그만 만나자 같은 그 흔한 마무리 인사도 없이 이토록 흐지부지하게 바림질한 그림처럼 엷어져가는 서로의 온기가 어느 순간 완전히 사라져버리듯 그렇게 허무하게 가끔은 우리가 정말 헤어진 게 맞는지 헷갈릴 때도 있었다. 왜 언제나 끝은 시작만큼의 의미를 가지지 못하는 걸까? 솔직히 겁이 났다. 먼저 연락을 하면 확인 사살이라도 당하듯 냉정하게 변한 너를 마주하게 될까봐. 차라리 이도저도 아닌 상태로 두는 것이 상처를 후벼 파는 것보다는 덜 아플 거라 생각했다. 다만 시간이 지날수록 그런 마음이 들었다. 마지막으로 너에 대한 최소한의 예의는 지키고 싶다는 가증스러운 배려심. 소외된 마무리에도 그렇게 미약한 존재감이 남아 부여한다면 약간의 위로는 되지 않을까 싶었다. 변명처럼 들릴 거라는 걸 잘 안다. 이미 양쪽 귀를 전부 막아버린 너에게 다만 꾸역꾸역 이 두 마디만큼은 꼭 전하고 싶었다. 고마웠고 미안했다고. 나는 내가 가장 힘들 때 곁에 있어줬던 너인데 나는 과연 너에게 어떤 사람이었을까? 너에게 난 어떤 인연이었을까? 우린 같은 듯 참 많이 달랐지. 변덕스러운 나와 달리 넌 참 차분했어. 어떤 일에도 동요하는 기색 없이 마치 해탈의 경지에 이른 사람처럼. 너의 그런 점이 좋았나 봐. 너만 있으면 세상이 무서울 게 없을 것 같았고 네가 가는 곳은 어디라도 함께 하겠다 다짐했지. 기억나?
시카고 가서 세탁소를 차린다고 해도 널 따라가겠다고 했단 말. 그거 진심이었어. 누가 좋고 나쁘고 옳고 그르고의 문제가 아니라 그저 서로가 원하는 삶의 방향이 달랐을 뿐. 너는 안정을 원했고 나는 모험을 추구했어. 너는 현실을 직시했고 나는 이상을 꿈꿨지. 너는 미래를 준비했고 나는 오늘에만 충실했다. 너는 너를, 그리고 나는 나를 그렇게 어느 순간부터 각자 자기 자신의 마음속 첫 순위로 둔 채 남은 노력들만으로 적당히 서로를 사랑하기 시작했지. 그래, 더 이상 상처받고 싶지 않았기 때문에 딱 상처받지 않을 만큼만 적당히 너를 탓하지는 않는다. 처음부터 끝까지 너는 최선을 다했다는 걸 안다. 내가 만족하지 못했을 뿐. 너의 말은 언제나 옳았다. 내가 아무리 우겨도 결국에는 네 말이 다 맞았다. 변함없이 널 사랑할 거라고 자부하던 나에게 언젠가 너는 웃으며 말했다. 사람 마음은 다 변하는 거야. 지금은 그럴 것 같아도 나중엔 또 모르지. 이번에도 네가 옳았다. 처음에 느꼈던 그 감정은 아무리 돌이켜 곱씹어봐도 분명 사랑이었다. 다만 너의 말처럼 변한 쪽은 나였다. 내 마음속의 첫 순위가 너에서 나로 바뀌었다는 사실은 생각했던 것 이상으로 큰 변화를 가져왔다. 배부른 투정이었을까? 서로 얼굴만 바라보고 있어도 행복했던 시간들이 지나자 사랑만으로는 채워지지 않는 허기가 느껴졌다. 점점 모나지는 나의 모습에 너도 조금씩 지쳐갔겠지. 어쩌면 그날의 흐지부지한 이별은 서로를 위한 최선의 결정이었을지도 모르겠다. 그러니 후회가 찾아온다 해도 더는 뒤돌아보지 않고 내가 선택한 길을 따라 꿋꿋이 앞으로 걸어나갈 거야. 찬바람이 부는 어느 날 문득 네 온기가 그리워질 때면 숨겨놨던 추억들을 꺼내 이불 삼아 덮어볼게. 이제와 해줄 수 있는 건 그 무엇도 없기에 나는 그저 네가 행복하기를 바랄 뿐이야. 진심으로. 언젠가 지나가는 말로라도 너의 소식을 전해드릴 수 있었으면, 그리고 조금만 더 욕심을 부려본다면 차마 하지 못했던 그날의 인사를 언젠가 웃으면서 건넬 수 있기를. 딱 그만큼만. 너도 그럴 때 있지 않아? 비 오는 날, 지금도 비가 내리는데 여러분한테도 빗소리가 들리는지는 잘 모르겠네요. 비 오는 날 안 그래도 양손 가득 짐이 많은데 우산까지 들어야 할 때 우산만 없어도 살겠다 싶은 생각이 들잖아. 막상 해가 뜬 날에는 우산을 안 들어도 된다면 딱히 좋아하지도 않으면서 말이야. 근데 다시 비가 내리면 이놈의 우산만 안 들고 다녀도 행복하겠다며 의미 없는 생각을 되풀이하지. 평소에는 우산을 들지 않아도 된다는 이유만으로 행복하다고 느껴본 적도 없으면서. 그래, 우산도 쓰기 힘들 정도로 몰아치는 비바람을 맞고 나서야 특별할 것 없다고 여겼던 일상들이 실은 특별한 날이었다는 걸 알게 돼. 왜 좋을 땐 좋은 걸 모르고 전부 지나가 버리는 후에야 겨우 깨닫는 걸까? 너와 함께했던 그 모든 평범한 순간들이 실은 우산을 들지 않아도 되는 맑은 날이었다는 걸 그때는 왜 알지 못했을까? 1장의 11절. 설은 낭만의 이면을 알다. 어린 왕자를 기다리는 여우처럼 나는 그가 돌아올 때가 되면 가슴이 바스대며 며칠 전부터 밤잠을 설치곤 했다. 그가 어쩌다 이곳에 자리를 잡게 되었는지는 모르겠지만 어쨌든 기다릴 누군가가 생겼다는 건 퍽 즐거운 일이었다. 김 빠진 콜라 같은 밍밍한 일상에 찾아온 뜻밖의 청량함. 창백한 양볼에 오랜만에 홍조가 피어올랐다. 저 멀리 그가 보인다. 거리가 점점 좁혀질수록 맥박도 빨라졌다. 맨발로 은하수를 걷는다면 이런 기분일까? 존재 자체만으로도 황홀함을 선사하는 그가 이제 곧 내 앞에 멈춰 설 것이다. 간지럽게 맞닿은 시선, 애써 담담한 척 인사를 건네자 그의 커다란 손이 뻗어와 나의 헝클어진 머리를 쓰다듬었다. 잠시나마 나이를 잊은 채 어린아이처럼 응석을 부리고 싶게 만드는 따뜻함이 있었다. 그와 함께하는 시간은 나의 공허한 하루를 가득히 채우고 죽어있던 풍경에 숨을 불어넣어 주었다.
멈춰있는 내내 우리의 대화는 끊길 줄 모르고 이어졌고 손길이 닿는 곳마다 그의 향취가 잔뜩 묻어났다. 오랜만에 맞이하는 안온한 밤. 나는 어쩌면 이 순간을 위해 살고 있는지도 모른다. 짧은 휴식이 끝나며 그가 떠날 시간이 다가왔다. 서운할 건 없었다. 늘 정해진 노선만을 달리는 그는 곧 돌아올 것이다. 기다림조차 한없이 설레는 일이었다. 사춘기 소녀의 서툰 첫사랑 마냥 나는 한동안 들뜬 마음을 가라앉히지 못해 애를 먹곤 했으니까. 숨이 멎을 것 같은 심장의 떨림. 그 외엔 무엇도 느껴지지 않았다. 이따금 그의 눈동자와 정면으로 마주칠 때면 나는 영혼이라도 빼앗긴 듯 그 영롱함에 사로잡혔다. 내 안을 한가득 채운 그는 자신이 얼마나 경이로운 존재인지 알고 있을까? 이토록 하염없이 나는 너의 우주를 유영하고 있는데 더 이상 욕심 부리지 않을 테니 그저 이 감탄스러운 일상이 영원하기를 나는 소원했다. 만약 그럴 수 없다면 이대로 시간이 멈춰버리기를 그렇게 보이지 않는 존재에게 빌었다. 친구라 할 수도 연인이라 부를 수도 없는 사이, 한마디로 정의 내리기 어려웠지만 상관하지 않았다. 어른이라 불리는 사람들은 관계의 정의에 큰 의미를 두지 않았다. 그들은 결혼을 하고도 다른 이성과 연인의 감정을 나누었고 사귀지도 않으면서 서로의 속살을 탐했다. 애매하면 애매한 대로 복잡한 것과 깊게 생각하는 것을 싫어하는 것처럼 보였다. 그러다 난감한 상황에 맞닥뜨리면 모르는 척 얼버무리고 회피했다. 말의 무게나 약속의 가치 따위는 무시된 지 오래였고 유혹을 거부하는 진짜 어른을 찾아보기 힘들었다. 어렸을 땐 이해할 수 없었던 가식적이고 졸렬한 세계. 그것은 타락하기에 충분한 명분이 되었다. 언제부터인가 그를 기다리는 시간이 초조해졌다. 설렘과 떨림 같은 순수한 감정은 조금씩 의미를 잃어갔다. 나의 바람은 누구에게 닿은 것일까? 신이 존재한다면 나는 그에게 미움을 받은 것이 분명했다. 그렇지 않고서야 이럴 수는 없으니까. 그가 이곳에 정착하기 시작한 이후 처음으로 낯선 이가 나타났다. 나의 황홀했던 우주는 금세 지옥 같은 현실이 되었다. 그가 그녀를 바라보는 눈빛이 나를 바라보는 그것과는 다르다는 걸 눈치채기까지 그리 오랜 시간이 걸리지 않았다. 그와 그녀가 서서히 가까워지는 것을 지켜보는 것 말고 내가 달리 할 수 있는 건 없었다. 얼마 후 마치 기다렸다는 듯 그는 그녀를 태우고 떠나버렸다. 일말의 불안감은 오늘을 예견한 것이었다. 흰 종이 위에 떨어진 한 방울의 먹물처럼 미움은 그 어떤 감정보다 빠르게 나를 잠식해갔다. 그래, 좀 더 일찍 어른이 되었어야 했다. 바보같이 너에게 감탄만 하고 있을 것이 아니었다. 이곳에 우리 둘뿐이었을 때 망설이지 말고 너의 눈을 가린 뒤 너의 두 다리를 묶었어야 했다. 네가 나를 떠날 생각조차도 할 수 없도록 너의 두 귀엔 나의 목소리만 닿았어야 했다. 그녀와 함께 멀어지는 너를 보며 섬뜩한 자책을 했다. 그럼에도 미소를 지을 수 있었던 이유 하나는 너 또한 어쩔 수 없는 어른이라는 것. 언젠가 쉴 곳이 필요해진 네가 다시 올까? 차마 이곳을 떠날 수가 없어 먼지 가득 쌓인 나를. 네가 미처 못 보고 지나치지 않도록 애써 털어내가면서 여전히 이곳에서 너를 기다리고 있어. 거짓으로 점철된 세상에서 사랑스러운 아이의 가면을 쓴 나는 너 또한 그들과 별반 다르지 않은 가증스러운 어른이 되기를 간절히 바라며. 바라면 안 돼요, 여러분. 첫사랑. 1장의 12절. 첫사랑, 가장 형편없던 사랑. 첫사랑만큼 애매모호한 정체를 가진 단어가 또 있을까? 정의는 존재하나 기준은 없다. 그저 스스로가 첫사랑이라 이름한다면 그것이 첫사랑인 거지. 누구도 반박할 수 없는, 그리고 누구에게나 존재하는 가슴 아릿한 추억의 편린. 여자가 첫사랑이라 말하는 기억은 아름답고 순수한 것과는 거리가 멀었다. 그녀의 인생에서 가장 형편없었던 사랑. 사실 그때의 감정이 진짜 사랑이었는지조차도 잘 모르겠지만 어쨌든 그랬다. 그것을 첫사랑이라 부르지 않는다면
이후에 찾아왔던 다른 어떤 감정에도 그따위 허울뿐인 이름은 붙일 수 없을 거라고 생각했으니까. 그녀는 지금껏 누구에게도 말하지 못한 채 무의식 어딘가에 깊숙이 묻어두었던 오래전의 기억을 꺼내들었다. 원래대로라면 떠올리는 것조차 금기시되어야 마땅한 지난날의 잔상. 여자의 첫사랑이었던 그는 그녀보다 18살이 많았다. 여자가 어떤 점에서 그에게 매력을 느꼈는지 알 수 없다. 처음부터 나이를 알고 만난 것은 아니었다. 같은 공간에서 운동을 하다가 우연히 인사를 나누었고 밥을 몇 번 같이 먹었을 뿐인데 어쩌다 보니 자연스럽게 연인이 되었다. 그들의 관계를 과연 연인이라 말해도 되는 건지는 잘 모르겠지만 어쩌면 착각이었을 수도. 21살의 여자가 39살의 남자의 의중을 짐작하기란 거의 불가능한 데다 그녀에겐 사랑을 해본 경험도 그만한 연륜도 없었으니까. 남자가 자신을 진지하게 생각하지 않았음을 여자는 아주 많은 시간이 흐르고 나서야 알 수 있었다. 남자는 꽤 바쁜 사람이었다. 문자도 거의 하지 않는 그와의 유일한 연락수단은 언제나 전화통화뿐. 하지만 그마저도 안 되는 시간이 훨씬 더 많았다. 연락을 조르거나 애정을 구걸하는 행동은 안 그래도 어린 그녀를 더 어린애처럼 보이게 만들었기 때문에 여자는 꾹 참았다. 그녀는 어른스러운 척 그를 이해했다. 아니, 인내했다. 그렇게 억지로 꾸역꾸역 그의 기준에 맞추어 늙어갔다. 아직 세상물정 어두운 21살에게 사랑은 그런 것이었다. 그러니 괜찮아. 여자는 스스로를 다독였다. 언젠가 열에 들뜬 밤이 있었다. 인간이란 원래 그런 존재였던가? 여태껏 누군가 가르쳐준 적이 없었음에도 여자는 금세 쾌락을 배웠다. 그것은 태어나 처음으로 느껴본 인간으로서의 품위와 교양 따위를 전부 다 놓아버린 일종의 해방이었다. 다만 그때는 알 수 없었다. 그 해방감이 실은 또 다른 속박의 시작이라는 것을. 여자는 그저 자신이 하고 있는 이것이 소위 말하는 진정한 사랑이라고만 생각했다. 행위가 가지는 가벼움에 비해 너무 무거운 의미를 부여한 것이 부담이었을까? 여자는 남자에게 점점 귀찮은 존재가 되어갔다. 아무리 눈치가 없는 여자라도 그 정도는 느낄 수 있었다. 그를 기다리는 시간이 점점 늘어났고 기다림은 이제 의무가 되었다. 상관없었다. 기다리는 건 그녀가 가장 잘하는 일이었으니까. 다만 여자를 비참하게 만드는 건 그녀가 아무리 참고 기다려도 그는 더 이상 그녀에게 만족하지 못한다는 사실이었다. 사랑은 여자가 멋모를 적 상상했던 것처럼 황홀하지만은 않았다. 밤새 달궈놓은 시트는 언제부터인가 새벽이 오기도 전에 차갑게 식어버렸다. 뒤돌아 누운 남자의 무심한 등을 하염없이 바라보다 아침을 맞이하는 일이 잦아졌다. 나는 그에게 어떤 사랑이었을까? 아니, 사랑은 맞는 걸까? 심장이 뛰다 못해 몸 밖으로 달아나 버린 것 같은 허전함. 속살이 채워질 때마다 마음은 하루가 멀다 하고 텅텅 비어갔다. 이 덧없는 활락이 어른들이 말하는 그 흔한 사랑이라면 더는 버텨낼 자신이 없다. 모르는 거야, 모르는 척하는 거야. 형체를 알아볼 수도 없게 너덜너덜해진 여자의 영혼이 말을 걸었다. 그는 너를 사랑하지 않아. 네가 죽어버려도 아무 일 없었다는 듯 잘 살 거고 너를 대신할 또 다른 껍데기를 찾겠지. 너는 그걸 견딜 수 있어? 인정하고 싶지 않았으나 인정해야 했다. 이 관계는 끝난 지 오래였고 그녀의 첫사랑은 말하자면 실패였다. 썩어 문드러진 마음이 온몸으로 번져갔다. 지금이라도 망가진 곳을 도려낸다면 남은 부분은 어떻게든 되살릴 수 있을 것이다. 잠든 남자의 옆에서 말라 비틀어진 시체처럼 누워있던 여자가 굳어버린 몸을 겨우 일으켰다. 여전히 바깥은 새벽이었다. 겨울이 채 오기도 전 떨어져 내린 첫눈은 금세 녹아 사라졌고 너무 일찍 여물어버린 첫사랑은 그만큼 빨리 썩어버렸다. 인내의 끝은 이해가 아닌 이별이었다. 1장의
13절. 닿지 못할 곳을 바라본다는 것. 그런 날이 있다. 정신없이 일하다가도 문득 너의 생각이 나면 그날은 하루 종일 네가 머릿속에 둥둥 떠다녔다. 아무 글씨도 보이지 않고 누구의 말소리도 들리지 않아 할 일은 많은데 의미 없이 시간만 흘려보냈다. 집으로 가는 길 해가 짧아져 밖은 어느새 어두워져 있었다. 오늘따라 버스가 오지 않는다. 친구를 불러내기에는 고단하고 혼자 집에 있기에는 조금 외로운 날. 이 무의미한 감정의 끝이 어디일까 궁금해진 나는 영동대교로 가는 버스에 충동적으로 몸을 실었다. 오래전 어느 여름 옛날 밤 그 다리 위에 너와 내가 있었다. 썸과 연애 사이 그 어디쯤에서 헤매던 우리는 적당히 기분 좋게 오른 칡기를 벗삼아 다리 위를 걸었다. 차를 타기에는 가깝고 걷기에는 먼 거리. 버스가 끊겼다는 핑계에 너와 좀 더 있고 싶은 욕심을 얹었다. 한낮의 열기를 가라앉히는 선선한 밤 공기와 살짝살짝 서로의 손끝이 닿을 때마다 피어오르던 묘한 긴장감. 그 빈틈없는 조화 속에서 우리의 밤은 달빛이 내린 한강의 물비늘만큼이나 반짝였다. 그리고 마침내 다리 건너편에 다다랐을 때 간지럽게 스치기만 하던 시선이 비로소 얽혔다. 두 쌍의 달뜬 눈동자. 나는 너를 담고 너는 나를 담아냈다. 그런 날이 있었다. 너와의 시간은 다른 차원의 세계처럼 빠르게 흘렀기에 할 수만 있다면 뜨고 지는 1월을 붙잡아두고 싶었다. 뜨겁게 찬란했던 여름과 눈부시게 파란 가을을 지났다. 겨울은 언제나처럼 약속을 지켜 찾아왔다. 유난히 시린 바람이 불던 어느 날 처음으로 마주한 너의 서늘한 눈동자를 보고 직감했다. 오늘을 마지막으로 내 시간은 더 이상 빠르게 흐르지 않을 것임을. 너의 두 눈은 더 이상 나를 담고 있지 않다는 것을, 반쪽짜리 추억을 안고 너의 잔상에 의지해 하루하루를 버텼다. 잊고 싶다고 해서 잊혀지는 건 없었다. 잊겠다 마음먹는 것조차 너를 떠올리게 하기에 잊는 것도 기억하는 것도 나는 아무것도 할 수 없었다. 한참이 지나서야 너와 함께 걷던 거리를 혼자서도 걸을 수 있게 되었다. 시간은 때론 독이 되기도 약이 되기도 했다. 온기 가득했던 너의 두 손 대신 마지막으로 본 너의 눈빛처럼 시린 공기가 얼굴을 스치는 밤. 작은 설렘에도 떨리는 가슴은 너의 흔적처럼 닳고 닳아 무뎌졌고 미지근한 내 손으로는 누구의 마음도 데우지 못했다. 새로운 인연이 찾아오면 그 어설프고 치열했던 감정과도 재회할 수 있을까 기대해 봤지만 아무리 걸어도 닿지 못할 그 다리의 건너편처럼 너를 떠올리게 하는 이 무의미한 감정의 끝이 어디인지는 알 수 없다. 사랑했던 네가 그리운 것인지 아니면 너를 사랑했던 나를 향한 그리움인지 그날의 그 다리 위를 걸으면서도 나는 끝내 알 수 없었다. 이거는 우리가 생방송에서도 얘기했었던 것 같은데 사랑했던 네가 그리운 것이 아니고 너를 상대를 사랑했던 그 당시 내 모습을 그리워하는 것 같아요. 그죠? 그런 날도 있었다. 달빛이 그려낸 물비늘 사이로 마주한 두 개의 그림자가 그 어느 때보다도 애틋하게 서로를 담아내던 날들이. 1장의 14절. 곱씹을 만한 추억도 생겼다. 11월의 어느 시린 아침이었다. 요새 시즌인가봐요. 이르게 핀 눈꽃이 나뭇잎 위로 한가득 내려앉아 있었다. 아직 제 빛깔을 잃지 않은 원색의 잎사귀 위에 얹은 흰 순백에 어울리는 듯 어울리지 않는 그 묘한 분위기를 연출했다. 계절의 변화에 유독 민감한 나에게 그것은 꽤나 설레는 장면이었다.
눈꽃에 가장 잘 어울리는 단짝은 아무래도 마른 나뭇가지이겠지만 어쨌든 올해는 그랬다. 가을 위로 겨울이 소리 없이 포개어졌다. 사랑만으로 먹고 살 수 있을 거란 생각하던 때가 있었다. 나는 이성보다 감성이 앞섰고 사랑에 있어서는 꽤나 열정적인 인간이었는데 그래서인지 짧게는 며칠을 길게는 몇 달을 미처 소화시키지 못한 감정에서 기인된 연병 따위를 알아내곤 했다. 고장난 머리와 가슴을 조금 더 쉽게 고칠 방법을 찾으려면 찾을 수도 있었겠지만 굳이 그럴 필요는 없었다. 오히려 반대로 상처에 소금을 뿌리듯 통증이 심해지다 못해 무뎌질 때까지 몇 번이고 들쑤셔대기를 반복하기 일쑤였으니까. 어쩌면 나는 그 고통스러운 시간들을 즐기는 정서적 마조히스트였는지도 모른다. 어느 노래 제목과 달리 너무 아픈 사랑은 그 사랑도 나에겐 그저 똑같은 사랑이었으니 다만 나는 나를 포기할 수 있을까? 사랑이란 이유 하나만으로 나는 너를 위해 그렇게 할 수 있을까? 두 직선의 각도가 아주 조금만 틀어져도 나중에는 걷잡을 수 없는 방향으로 벌어지듯 너와 내가 그랬다. 서로 바라보는 방향이 다르다는 걸 알면서도 나는 당장의 이별만큼은 피하고 싶어 필사적으로 바둥쳤더란다. 여전히 너를 사랑하는데 아직 일어나지 않은 일들을 미리 걱정하면서 그로 인해 우리가 헤어져야만 한다면 사랑이란 게 대체 무슨 의미가 있을까? 언제부터 사랑이 절절함보다 적당함에 더 가까운 단어가 된 걸까? 몇 번의 계절을 유예했지만 다가오는 종말을 피할 수는 없었다. 인간이 죽을 걸 알면서도 살아가는 것과는 달리 끝이 보이는 사랑, 그것을 사랑이라 말해도 되는지는 잘 모르겠지만 끝이 보이지 않는 사랑을 지속할 이유는 찾지 못했다. 그것이 나름의 진지함을 동반하는 관계라면 더더욱 그랬다. 어느 한쪽이 배려를 가장한 희생을 하던가 각자 흩어져 원하는 방향으로 가던가 선택지는 둘 중 하나였다. 다른 길은 없었다. 어렴풋이 느끼고 있었다. 너와 이렇게 마주할 수 있는 날도 얼마 남지 않았음을. 이 가을이 끝남과 동시에 우리에게도 마지막에 찾아올 것임을. 그럼에도 너와의 추억 하나하나가 못내 아쉬워진 나는 차마 입 밖으로 꺼내지 못한 진심을 하얗게 흩어지는 눈꽃에 얹었다. 나 조금만 더 너에게 기대어 있으면 안 될까? 저 단풍잎이 눈치도 없이 일찍 찾아온 눈송이를 냉정히 털어내지 않은 것처럼 서로가 서로에게 더는 아니더라도 겨울이 조금만 천천히 오길 바라는 나는 잠시만 더 이렇게 너에게 머물러 있어도 될까? 누구나 그렇게 서른이 된다라는 책인데 이분은 나름대로 잘 만나고 계신가 봐요. 좀 자랑하는 것도 아니고 또 1장의 15절 나를 돌아보니 그곳에 네가 있었다. 여느 때와 마찬가지로 건조함이 가득 낀 출근길이었다. 버석버석 소리가 날 것만 같은 메마른 발걸음을 옮겨 집 앞 버스 정류장으로 향했다. 아직 10월인데 며칠 새 날씨가 부쩍 추워졌다. 목덜미를 스치는 서늘한 바람에 코트 앞섬을 움켜쥐며 걸음을 재촉했다. 말라 비틀어진 갈색 낙엽들은 발끝에 닿기만 해도 힘없이 부서졌다. 바스라기가 되어 제각각 흩어진 자네들 때문에 거리는 온통 잿빛이었다. 그래, 지독하게 건조한 날이었다. 퍽퍽한 공기가 덜 마른 머리카락에 겨우 숨을 쉴 정도였으니. 길을 건너려고 신호를 기다리다 문득 하늘을 올려다봤다. 생기를 잃은 땅과 달리 구름 한 점 없는 하늘은 눈이 시릴 정도로 파랬다. 어쩌면 흰색보다 더 밝은 색은 파란색이 아닐까? 그러고 보니 우주의 별도 푸른색이 가장 뜨거운 별이랬다.
같은 시공간이라는 것이 믿기지 않을 만큼 그들의 온도차는 극명하게 달랐다. 금방이라도 흩어져 버릴 듯 애처로운 회갈색 빈틈없이 채워진 견고한 푸른색을 힘겹게 지탱하고 있었으니까. 균형감이라고는 찾을 수 없는 그 기이한 부조화에 잠시 정신이 아득해졌다. 아마 평소엔 거의 활동을 하지 않는 게으른 뇌세포들이 쓸데없는 생각을 한답시고 맷돌을 굴리기 시작한 것일 테다. 언제 또 이런 적이 있었던가? 그날은 인생에 몇 안 되는 손에 꼽을 정도로 기억에 남는 아침 출근길이었다. 곧 버스를 탔다. 운이 좋게도 마침 자리가 하나 비어 있었다. 서 있는 사람들이 나뿐이라 눈치 볼 필요도 없이 얼른 앉았다. 가방을 뒤적이니 이어폰 2개가 손에 잡혔다. 고장난 이어폰 대신 어제 새로 산 이어폰을 귀에 꽂았다. 재생 버튼을 누르자 정지되어 있던 멜로디가 익숙하게 흘러나왔다. 촉촉한 듯 메마른, 아련한 듯 선명한. 세상에는 공존할 수 없을 것 같은 두 개념들이 서로 짝을 이루는 일이 의외로 많다. 정의 내리기 힘든 묘한 음색이 고막을 파고들었다. 아무래도 오늘 같은 날에 딱 맞는 선곡을 한 듯하다. 눈으로 보았던 아득함이 이 귀를 통해 소리로 흩어졌다. 바람에 날려 꽃이 지는 계절에 아직도 너의 손을 잡은 듯 그런 듯해. 그때는 아직 네가 아름다운 걸 지금처럼 사무치게 알지 못했어. 우우우우 너의 향기가 바람에 실려오네. 우우우우 영원할 줄 알았던 25, 21. 노래 가사인가요? 우우우우. 그래, 영원할 줄 알았던 것이 비단 25. 21라는 나이뿐일까. 꿈도 희망도 사랑도 미움도 기쁨도 슬픔도 분노도 좌절도 절망도 아름다움도 젊음도 그리고 나조차도 결국은 시간의 풍화작용으로 인해 조금씩 깎이고 사라져가는 것을 그때는 알지 못했다. 물기 가득했던 날들, 때로는 비바람이 몰아치고 때로는 한방눈이 내리기도 했던 그 언젠가. 어린아이처럼 생기를 가득 묻힌 맑은 얼굴을 하고는 휘날리는 눈꽃을 쫓았다. 돌부리에 걸려 넘어지고 진창을 밟아 온몸이 흙투성이가 되어도 뜀박질은 멈추지 않았다. 이제는 눈을 감아도 떠오르지 않는 해사한 미소, 그 죽어버린 시간들을 나는 차마 버릴 수 없어 추억이라는 이름의 지층 위에 켜켜이 쌓아두어더랬다. 그렇게 쌓고 쌓으면 언젠가는 저 시리도록 푸른 하늘에 닿을 수 있지 않을까 하는 일말의 기대감을 품고서 그 서글픈 쓰러짐을 그저 겸허히 받아들이겠노라. 그렇게 다짐하고 또 다짐했었다. 단념과도 같았던 각오가 무색하게도 나의 21와 25은 여전히 온 힘을 다해 30살의 나를 떠받치고 있었다. 금방이라도 무너져 내릴까. 이미 사라져버린 줄 알았던 지난날의 잔상들은 그렇게 자신의 본래 모습을 숨기고 나도 모르는 새 고단한 세월을 견뎌내고 있었다. 물기 가득한 초록빛의 싱그러움 대신 가뭄에 말라 비틀어진 나무처럼 금방이라도 바스라질 것 같은 위태로운 회갈색을 띠고서 내가 너를 그리 상하게 만든 걸까? 왜 네가 가장 아름다웠을 때 나는 너를 온전히 알아보지 못했을까? 그동안의 네 희생이 헛되게도 지금의 내 모습은 퍽 건조하여 마음이 못내 무겁다. 너는 스스로를 쥐어짜내 메마른 나의 땅에 비를 내려주곤 했다. 나는 그 사실을 잊고 있었거나 알면서도 모른 척했을 테지. 그것이 못내 미안해졌다.
이 또한 스스로에게 면죄부를 주기 위한 위선에 불과하겠지만 그럼에도 나는 네가 보고 싶어 견딜 수가 없었다. 잘도 만나고 다녔네. 아이고. 이미 저 까마득한 밑바닥 어딘가에 파묻혀 사그라진 너를 다시 꺼내기란 불가능하다는 사실을 알면서도 덕지덕지 미련이 묻은 손끝을 너에게 뻗어대곤 했다. 버스가 목적지에 도착했다. 다시 만난 하늘은 여전히 시린 푸른색이었고 귓가에서는 여전히 같은 노래가 반복되고 있었다. 건조했던 발걸음에 이내 물기가 고였다. 수채화를 그리듯 흑백의 일상 위에 은은하고 촉촉하게 색이 입혀지기 시작했다. 사무치는 그리움은 그저 나의 몫이다. 네 덕에 나는 어쨌든 지금까지 버텨올 수 있었고 저 견고한 하늘은 네가 없어도 무너지지 않을 테니 이제 그만 편히 쉬어도 된다고 나는 너에게 안녕을 고한다. 영원할 줄 알았던 나의 25, 너의 21. 또 와중에 연하남을 만나셨네요. 뭐 연상연하, 뭐 동감, 뭐 결혼까지 갔던 다양한 사랑을 하신 분인가 봐요. 1장의 16, 1장의 마지막 장이에요. 그녀 또한 30. 딸, 엄마 119 좀 불러줘. 아무래도 발목이 부러진 것 같아. 퇴근할 때쯤 걸려오는 엄마의 전화는 너무나 일상적인 일이었기에 나는 여느 때처럼 무심하게 휴대폰을 귀에 갖다 댔다. 그런데 수신 버튼을 누르자마자 느껴지는 싸한 느낌. 수화기 너머로 심상치 않은 분위기가 감지되었다. 왜 안 좋은 예감은 언제나 틀리지 않는 걸까? 그럼에도 불구하고 엄마의 목소리가 너무나도 차분해서 오히려 현실감이 없었다. 천둥이 치네요. 오히려 현실감이 없었다. 이게 지금 무슨 상황인 거지? 정신을 차린 나는 전화를 끊고 바로 119 버튼을 눌렀다. 119에 전화를 하는 건 태어나 처음이었다. 신고를 마치자마자 대충 거도만 걸치고 집을 나섰다. 저녁 새 영하로 떨어진 기온에 바람까지 더해진 한기가 옷 속을 파고들었다. 엄마의 출퇴근길은 걸어서 5분도 채 안 되지 않는 짧은 거리였다. 다만 살짝 경사 같은 언덕길이라 오늘같이 길이 얼어붙은 날엔 미끄러지기 십상이었을 것이다. 엄마는 차를 피해 길가에 앉아 있었다. 살얼음이 깔린 차디찬 바닥이 느껴지지도 않는지 멍한 표정이었다. 내가 가까이 온 것도 눈치채지 못할 만큼 넋이 나가서 오히려 발목이 부러졌다는 사실이 믿기지 않을 정도로 무덤덤한 모습이었다. 아프다고 소리를 지르며 울어도 이상하지 않을 상황인데 그것이 오히려 내 마음을 들쑤셔왔다. 구급차를 기다리는 10분이 마치 10년같이 느껴졌다. 응급실에서도 기다림은 길었다. 무슨 응급 환자가 그리도 많은지. 발목 다친 정도로는 명함도 못 내미는 분위기였다. 엄마는 여전히 말이 없었다. 꾹 담은 입술 틈으로 고통에 밀린 신음만이 간간히 새어나왔다. 겨우 응급처치를 받고 엑스레이를 찍었다. 결과는 예상했듯이 골절. 그것도 발목을 지탱하는 3개의 얇은 뼈들이 모조리 부서졌다. 아마 발목이 360도로 꺾어 돌아가는 느낌이었을 것이다. 그 와중에도 뼈는 맞춰야 한다는 의사의 말에 나는 차마 볼 수가 없어 엄마 손만 잡은 채 눈을 질끈 감았다. 좀 아프실 거예요. 그와 동시에 내 손을 쥔 엄마의 손에 순간적으로 엄청난 힘이 쥐어졌다가 이내 풀렸다. 눈을 떴다. 얼마나 참았는지 붉게 충혈된 엄마의 눈동자가 보였다. 여기서 잠깐 또 한마디 보태자면 여러분 골절이나 뼈가 부러졌을 때 수술 전에 뼈를 맞춰놔야 돼요. 그럴 때 정말 저는 세상에서 가장 아픈 고통을 느꼈던 것 같아요. 뼈를 맞출 때.
충혈된 엄마의 눈동자가 보였다. 24시간 내내 형광등이 켜져 있는 응급실에서 뜬 눈으로 밤을 지새웠다. 다음날 오후 늦게야 겨우 엄마를 일반 병실로 옮길 수 있었다. 부은 상태에서 피부를 절개하며 봉합이 어렵기 때문에 수술은 붓기가 어느 정도 빠진 후에야 가능하단다. 보통 2, 3일이면 되지만 하필 설 연휴가 끼는 바람에 일주일 후에나 수술 일정을 잡았다. 그렇게 모녀의 일주일간의 병원 생활이 시작됐다. 처음에는 의욕이 넘쳤다. 병원이 가까워서 잠은 집에서 자는 대신 아침에 눈을 뜨자마자 병실로 출근 도장을 찍었다. 나의 하루 일과는 밤새 녹아버린 아이스팩을 비우고 얼음을 채우는 것으로 시작됐다. 수술을 위해서는 냉찜질로 붓기를 빼는 것이 굉장히 중요했는데 엄마처럼 냉찜질이 필요한 환자들이 많다 보니 얼음을 공수하는 것도 큰 일이었다. 특히 아침에 제빙기를 열면 얼음이 단 한 알도 없는 경우가 많았다. 그래서 다른 층을 뛰어다니며 얼음을 채워와야 했다. 무사히 아이스팩을 완성하고 나면 세숫대야에 여러 번 물을 받아 나르며 엄마의 세안과 양치를 거들었다. 점심 식사 후엔 휠체어를 타고 병원 주변을 돌며 바람을 쐈다. 이렇게 모녀는 무사히 수술을 마치고 퇴원 날까지 평화로운 나날들을 보냈습니다. 하고 해피엔딩으로 마무리되면 얼마나 좋을까. 애석하게도 현실은 그렇지 못했다. 하루, 이틀, 사흘, 나흘 넘치던 의욕들이 다 어디로 사라져 버렸는지 시간이 흐를수록 짜증만 늘어갔다. 폐쇄적인 병원 생활은 그 공간 자체만으로도 큰 스트레스였고 나는 엄마의 자잘한 부탁들이 점점 귀찮아지기 시작했다. 틈나는 대로 병원 로비에 나와 나의 기구한 팔자를 연민하며 하늘만 바라봤다. 생각해보면 엄마의 부탁은 늘 최소한의 것들이었다. 어쩔 수 없는 경우에만. 그리고 되도록이면 한 번에 몰아서 하는 부탁이었음에도 불구하고 철없이 나이만 먹은 딸의 모자란 인내심은 너무나 쉽게 무너지곤 했다. 반대의 상황이었으면 어땠을까? 환자복을 입고 누워있는 내가 혹여 불편하진 않을까? 엄마의 노심초사하며 부탁하지도 않은 일들을 나서서 찾았을 것이다. 당신이 나를 대신해서 아플 수 없다는 사실에 괜한 죄책감을 느꼈을 것이다. 밤이면 집으로 가 편하게 쉬는 것이 아니라 침대라 부르기도 뭐한 보호자용 간이 침대에 지친 몸을 겨우 구겨 누이고 그렇게 딸의 옆에서 불편한 쪽잠을 청했을 것이다. 나오네요. 내리 사랑은 있어도 지 사랑은 없다. 세상에서 가장 숭고한 사랑은 자식을 향한 부모의 사랑이라는 말에 동의하지 않을 사람이 얼마나 있을까? 우리는 사랑을 할 때 언제나 서로 평등하기를 원하지만 안타깝게도 남녀 관계에서조차 똑같은 감정의 양을 주고받는 것은 불가능하다. 하물며 내리사랑은 애초에 돌려받겠다는 작은 기대마저도 욕심이라 치부된다. 자식을 위해 자신의 모든 것을 주고 희생하였음에도 조금의 대가도 바랄 수 없는 철저한 갑과 을의 관계. 내가 언제 낳아달라고 했어? 라는 자녀의 철없는 반항이 부모의 가슴에 커다란 대못으로 박히는 것 또한 그런 이유일 테지. 내리사랑이라 붙여진 그럴싸한 이름과 숭고함이라는 허울 좋은 포장지 속에 숨겨진 그것의 본모습은 어쩌면 잔인할 정도로 불평등. 부모가 된다는 것은 이 모든 불합리함을 기꺼이 감수할 수 있어야 한다는 사실을 사람들은 알면서도 자식을 낳는 걸까? 아니면 모르고 낳았는데 인간적인 책임감에 어쩔 수 없이 그 숭고한 희생의 길로 뛰어들게 되는 것일까? 엄마는 어땠을까? 나를 낳아서 행복했을까? 그녀의 청춘을 모두 바칠 정도로 나는 가치 있는 존재였을까? 엄마는 분명 그렇다고 대답할 것이다. 너 하나만으로도 내 인생은 충분히 의미 있는 삶이었다고 엄마는 분명 그렇게 말할 것이다. 하지만 나는 안다. 객관적인 답은 그렇지 않다는 걸.
세상에 태어나 처음으로 겨우 주어진 딸이라는 배역조차 나에게는 과분한 역할이었는지도 모르겠다. 그런 내가 다른 대단한 역할을 맡게 되길 바라는 것도 결국 능력 밖의 욕심일 뿐. 그날은 평소와 조금 다른 날이었다. 보통은 엄마가 잠들기 전에 내가 먼저 집으로 돌아갔는데 어쩌다 보니 시간이 많이 늦어졌다. 겉옷을 챙겨 나가려고 병실로 돌아오니 엄마는 이미 깊은 잠에 빠져 있었다. 한동안 마주한 적 없던 엄마의 잠든 얼굴. 30년이라는 세월 동안 굴레처럼 써온 엄마라는 배역이 고단했는지 그녀의 얼굴은 퍽 지쳐 보였다. 사진으로만 보아왔던 젊은 날의 예쁜 모습은 그 흔적만이 아주 희미하게 남아 있었다. 그녀도 나와 같은 나이였던 때가 있었을 것이다. 그녀도 누군가의 딸이었던 때가 있었을 것이다. 고달팠을 그녀의 삶에 내가 충분한 보상이 되어주지 못했음에 가슴 한구석이 아려왔다. 창밖으로 때이른 쌀아기 눈이 내리고 있었다. 작은 병실에서 맞이한 30살의 겨울은 유난히도 추웠다. 세상에 당연한 건 없었다. 고된 시간을 견뎌낸 꽃이라 해서 모두가 제때 열매를 맺는 것은 아니었으니까. 조금 느리고 서투르면 어때? 우리의 서른은 아직 피어나는 중인걸. 이게 1장의 마지막 구절이었어요. 그리고 2장은 그럴듯한 어른이 되어 있을 줄 알았는데 라는 2장 제목인데 여기서부터 약간 이제 서른과 젊음, 청춘 그쯤에 우리 동년배들이 공감할 수 있는 글들이 많았던 걸로 기억해요. 오늘은 이렇게 1장을 마치고 곧 빠른 시일 내에 또 2장을 마무리하도록 하겠습니다. 모두 들어줘서 감사하고 일부러 오늘 좀 비가 와서 빗소리가 같이 들렸으면 좋겠어서 창문을 열어놨는데 빗소리도 같이 들으면서 책 읽는 걸 들어주셨으면 좋겠어요. 지금까지 누구나 그렇게 서른이 된다 1장 마지막 구절이었습니다.